މާމޫނުގެ މައްޗަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އެބަ ކުރޭ ދައުވާއެއް. ގަލޮޅު ކެންނޭނގެ މުހައްމަދު ނަޝީދުގެ މައްޗަށް ކުރާ ދައުވާއެކޭ. އަޅުގަނޑުގެ ވާހަކަޔަކީ އޭނާގެ މައްޗަށް، އެ ގަލޮޅު ކެންނޭނގެ މުހައްމަދު ނަޝީދުގެ މައްޗަށް ދައުވާ ކުރިޔަސް މައްސަލައެއް ނެތޭ. އަޅުގަނޑުމެންނަށް ދިމާވާ މައްސަލަޔަކީ، އަދި އަޅުގަނޑުވެސް ފާހަގަ ކުރަން ބޭނުންވާ މައްސަލަޔަކީ، މިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަކު މިރާއްޖޭގެ ޖިނާއީ ކޯޓުގެ އިސް ފަނޑިޔާރު ހައްޔަރު ކުރުމަކީ ނުވަތަ އެއްކާރި ކުރުމަކީ ވަރަށް ބޮޑު ކަމެއް. އެއީ ކުޑަ ކުޑަ ކަމެއް ނޫން. އެފަދަ ބޮޑު ކަމެއް ކުރި ރައީސުލްޖުމްހޫރިއްޔާއަކާ ގުޅޭ ގޮތުން ދައުވާ މި ކުރައްވަނީ ބައްތި ނުދިއްލީމާ ދައުވާ ކުރާ މާއްދާއެއް. ރައީސުލްޖުމްހޫރިއްޔާ މުޅި ޖިނާއީ އަދާލަތުގެ ނިޒާމު ރޫޅާލި ކަމަށް މި ތުހުމަތު ކުރައްވަނީ. އެކަމަކު ދައުވާ ކުރައްވަނީ އެއް އަހަރު ދުވަހު ހުކުމެއް އަންނާނެ މާއްދާއެއް. އެ އެއް އަހަރު ދުވަހު އެބޭފުޅުން އުއްމީދު ކުރަނީ އަޅުގަނޑަށް ކުރިމަތިނުލެވޭނެ. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ސިޔާސީ ގޮތުން ނޫން ގޮތަކަށް އެބޭފުޅުން ކަންކަން ބައްލަވާ ނަމަ، ދެން ކުރައްވާނެ ދައުވާއަކީ އެންމެ ބޮޑު ދައުވާ، އެންމެ މަތީ ދައުވާ، އެއީ ރާއްޖޭގެ ފަނޑިޔާރު ހައްޔަރު ކުރީމާ ކުރަންޖެހޭ ދައުވާ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެން ޢަބްދުﷲ މުޙައްމަދު ޖިނާއީ ކޯޓުގެ އިސް ގާޒީ އެއްކާރި ކުރާން ޖެހުނީ އަޅުގަނޑުމެންގެ ނަޒަރުގަ. އަދި އެއީ އޭރުގެ ފުލުހުންގެ ވެރިޔާ، ޗީފް އޮފް ޕޮލިސް އަޙްމަދު ފަސީޙް، ޗީފް އޮފް ޑިފެންސް ފޯސް މޫސާ ޢަލީ ޖަލީލް، މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް، މިނިސްޓަރ އޮފް ޑިފެންސް، މި އެންމެ ބޭފުޅުންގެ ނަޒަރުގަ މިދަންނަވާ ފަނޑިޔާރަކީ ދިވެހިރާއްޖޭގެ ގައުމީ ސަލާމަތަށް ހުރި ނުރައްކަލެއް ކަމަށް އަޅުގަނޑު ގާތުގަ ތަކުރާރުކޮށް ވިދާޅުވީމާ، އަބަދުވެސް އަޅުގަނޑު ދަންނަވަމުން ގެންދިޔައީ އެބާވަތު ކަމެއްގަ ގައުމީ ސަލާމަތަށް ނުރައްކަލެއް ހުރެގެން ހިނގާ ކަންކަމުގަ އަމަލު ކުރާ ގޮތަށް އަވަހަށް ބާރަށް އަމަލު ކުރަމުން ގެންދަވާ. އެ އަމަލު، އެ ކަންކަން އަޅުގަނޑުމެންނަށް ނުވި ކަމުން އެންމެ ފަހުން އައިސް ގައުމީ ސަލާމަތަށް ނުރައްކާވެ، މި ރާއްޖެ ބަޣާވާތަކަށް ވެއްޓިގެން ދިޔައީ، ރާއްޖޭގެ ވެރިކަން ބަޣާވާތަކުން ބަދަލު. ޢަބްދުﷲ މުޙައްމަދު ކުރައްވަމުން ގެންދެވި ކަމަކީ، ރާއްޖޭގަ ބަޔަކު މީހުން ބަޣާވާތެއް ރާވަމުން ދިޔައިރުގަ، ފުލުހުންނަށާ ސިފައިންނަށް އެ ތަހުގީގު ކުރިއަށް ނުދީ، އެ ތަހުގީގަށް ހުރަސްއެޅި. އެހެން ވެގެން ފުލުހުންގެ ވެރިޔާ، ޗީފް އޮފް ޕޮލިސް ވިދާޅުވަމުން ގެންދެވީ، އޭނާއަކީ ގައުމީ ސަލާމަތަށް ހުރި ނުރައްކަލެކޭ، އޭނާ ކުރަމުން އެދާ ކަމަކީ، މިހާރު ވަޒީރުކަމުގަ ތިއްބެވި ބައެއް ބޭފުޅުން ބަޣާވާތެއް ރާވަމުން ގެންދަވާތީވެ، އެ ބޭފުޅުންނާއި ތަހުގީގު ކުރުމަށް ޢަބްދުﷲ މުޙައްމަދު ހުރަސްއަޅަމުން ގެންދެވީ. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އެ ބަޣާވާތް ނުހިނގިނަމަ، އަދި ފަސޭހައިން ދަންނަވަން، ނޫން ނޫން، އެފަދަ ބޮޑު ހުރަހެއް ޢަބްދުﷲ މުޙައްމަދެއް ނާޅުއްވައި. އަދި އެފަދަ ކަމެއް ބައެއް މީހުން ނުވެސް ރާވައި. އެހެނަސް މިއަދު މި އިނގޭ އެއްޗަކީ ބަޣާވާތް އެބޭފުޅުން ކޮށްފިކަން، އެ ބަޣާވާތަށް ހުރަސް ނޭޅުނީ ނުވަތަ އެ ބަޣާވާތް ދައުލަތަށް ގާނޫނީ ހަމަތަކުގެ ތެރެއިން ނުހުއްޓުވުނީ މިދެންނެވި ގާޒީގެ ސަބަބުން ކަމަށް ފުލުހުންގެ ވެރިޔާ، ޗީފް އޮފް ޑިފެންސް ފޯސް ވެސް، އަދި ފުލުހުންގެ އިންޓެލިޖެންސް ވެސް، އަދި ސިފައިންގެ އިންޓެލިޖެންސް ވެސް އަޅުގަނޑު ގާތުގަ ބުނަމުން ގެންދިޔަ. އަޅުގަނޑު ކުޑަކޮށްވެސް، ކުޑަކޮށްވެސް އަޅުގަނޑު ދެރައެއް ނުވޭ. އެއީ އެދުވަހު އަޅުގަނޑުމެންނަށް ކުރާންޖެހިފައި އޮތް ކަމެއް. ހަގީގަތުގަ އެކަން ރަނގަޅަށް ނުކުރެވުނީތީވެ ރާއްޖޭގަ ބަޣާވާތް އުފެދުނީ. ދެން ބަޣާވާތުގެ ދުވަހުގަ ވީގޮތް އިނގިވަޑައިގަންނަވާނަންތޯ؟ ބަޣާވާތުގެ ސްޓާރެއްގެ ގޮތުގަ ގިރިފުރިން ވަޑައިގެންނެވީ ޢަބްދުﷲ މުޙައްމަދު.